أرواح أهل الكساء وأن الله يعلي درجاتهم في الجنة ويكسر من مصوباتهم ويضاعف حسناتهم ويحفظنا بجاههم وينفعنا بهم ويعيد علينا من بركاتهم وأسرارهم وأنوالهم وعلومهم ونفهاتهم في الدين والدنيا والآخرة. الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين. قال المصنف شيخ رحمه الله تعالى ونفعنا بعلومه وبركته في الدارين آمين. اللهم لا فهما إلا ما فهمتنا إنك أنت الجواد. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم إنا نستودعك ما علمتنا فردته إلينا عند حاجتنا إليه ولا تستنسنا يا رب العالمين. اللهم فهمنا وفهم طلابنا. اللهم علمنا وعلم طلابنا. اللهم اهدنا واهد بنا واجعل تعليمنا سببا لهداية العامة. اللهم اهدنا واهد بنا واجعل مدرستنا سببا لانتشار العلم في العالمين إلى يوم القيامة. انظر إلينا بعين الرحمة انظر إلينا بعين الرحمة انظر إلينا بعين الرحمة. باب ما يقول إذا دخل السوق. Ini satu bab pada menyatakan barang yang akan baca la iyo ya syakson yakulu ay yakuluhu idha dakhala suqa apabila masuk la iyo ya zalika syaksu as suqa akan pekan menang madati kawanan kau talah nah dua kau talah. Rawaina fi kitab Tirmizi wa ghairi ghairi kitab Tirmizi An Umar bin Khattab radhiyallahu anhu anna Rasulullah sallallahu alaihi wasallam qala qala Rasulullah Tajilata Rasulullah sallallahu alaihi wasallam dekawa man dakhala suqa barang siapa masuk la iya ya man asuqa akan pekan bukan dai kai ko tam ti kau talat fa qala maka baca la iya ya man lagina kau an la ilaha illallah wahdahu la syarika la lahul mulku wa lahul hamdu yuhyi wa yumit wa huwa hayyul la yamut. Zikir tu ni lah. La ilaha illallah wahdahu la syarika lah. Tidak ada Tuhan melainkan Allah wahda ay munfaridan. Han keadaan seorang yo seorang Allah. La syarika lah ai mana kama wahda. Ai mawjudun. Tidak ada syarik lahu lillah. Nah, memiliki hukumnya ke Allah Ta'ala. Lahu lillahi ke Allah al-munku kerjaan amat nasyakan. Mereka masih ke Allah. Walahu lillah alhamdu kepujian. Kan serasa mereka masih ke Allah. Allah yuhyi mahidup la iya ya Allah. Allah keputih hai pen. Wa yumitu dan memati la iya ya Allah. Allah keputih hai ta'ai. Wa huwa Allah nan hayyun yang hidup. La yamutu tidak mati la iya ya Allah. Allah telah mai ta'ai. Allah terapin, Allah terhamita. Biyadihi aibi kudratihi. Dengan kudrat, ya kudrat Allah. Al-khairu kebajikan. Kuam dihitang buat, yunai. Kamu masih ke Allah, yunai amnar ke Allah. Nah, Allah telah cahai kai kau dah. Kuam di. Wahuwa Allah nan. Ala kulli syai'in qadirun. Nah, bunna tu signan Allah telah qadir. Amat kuasa. Mikuam sama jing. Syai'i minan mumkinat. Kataballahu lahu. อันนี้ยอบมันบุคคลใดใครก็ตามที่เข้าตลาดแล้วเขาอ่านลาอิลาฮะอิลลัลลอฮ์วะฮดะฮูลาชะรีกะละอิลาอาคิรินะนะกาตาบัลลอฮุลาฮูเนสตายะนะมนุนิสอุลัยอัลลอฮ์ลาฮูลิมันแน่นอนอัลลอฮ์ตะอาลานั้นจะบันทึกให้แก่เขาอัลฟะอัลฟิฮาซานะตินซะริบูริบูกะบุจิกันพันๆความดีนะพันๆความดีเท่าไหร่พันๆความดี
100,000 wa maha anhu dan menghapuslah ia ya Allah anhu amman la Allah taala nak cak lop lang nah ออก จาก kau pun an anfa anfi sayyatin nah pan kuam chua wa rafa'a lahu dan mengangkatlah ya Allah lahu liman anfa anfi darayatin la Allah taala jiyuk hai ke kau pan ya pan khan nah rawahu telah meriwayatkan akankan hadza hadis al hakim oleh hakim khailah hakim abu abdullah ialah abu abdullah rawahu fi mustadraki di dalam kitab mustadrak hanya bawa kitab bagi hakim habis ala sahihaini ke atas dua sahih ai sahihain bukhari muslimin min turukin kasiratin daripada jalan-jalan yang banyak nah cak salingan ti makmai nah salingan hari tu ni nah makmai mirai salingan zada telah menambah la iya yu hakim fihi fil hadis tan hakim nan dai pheum ne hadis tu ni fi ba'di turukihi turukil hadis nah pada setengah jalannya jalan hadis nai bang suan nah cak salingan kong hadis tu ni Imam Hakim เพิ่ม ไป อีก เพิ่ม ว่า ไง ล่ะ wa bana lahu baitan wa bana dan telah membina la iya Allah lahu liman la Allah taala nak จะ สร้าง ให้ แก่ ผู้ ที่ อ่าน nah zikir ton ni nah doa ton ที่ ผ่าน มา เมื่อ กี้ nah อ่าน ตอน เข้า ตลาด สร้าง อะไร ล่ะ baitan akan satu rumah บ้าน หลัง หนึ่ง fil jannati di dalam syurga Nah Allah Taala จะ สร้าง ให้ เขา บ้าน หลัง หนึ่ง ใน ส่วน ของ Allah Taala หลัง จาก ที่ Allah Taala ให้ ความ ดี แล้ว นะ ลบ ล้าง ความ ชั่ว แล้ว ยก ขั้น ยก ดรายัด แล้ว นะ หลัง จาก นั้น Allah Taala สร้าง บ้าน 1 หลัง ให้ ใน ส่วน ของ Allah Taala นี่ คือ รางวัล ของ ผู้ ที่ อ่าน ดูอ์ เข้า ตลาด wa fihi ai fil hadis นะ min az-ziyadah dari para ziyadah มี ส่วน เพิ่ม นะ มี ส่วน เพิ่ม ขึ้น ไป Qala rawi qadimtu khurasan rawi dia kata ว่า rawi ก็ คือ ข้างใน บอก ว่า Muhammad bin Wasa' nah rawi dia kata ว่า qadimtu telah aku datang khurasan akan negeri khurasan nah ฉัน นั้น ได้ เดิน ทาง ไป ยัง เมือง khurasan fa ataitu Qutaibah tabni muslimin maka telah aku datang akan Qutaibah bin Muslim langkira ฉัน ก็ ไป หา ท่าน Qutaibah bin Muslim fa kuntu aili Qutaibah langkira นั้น ฉัน ก็ กล่าว แก่ ท่าน Qutaibah ว่า ataituka bihadiyatin saya datang akan dikau dengan nah satu hadiah nah ฉัน นั้น ได้ นำ มา ยัง ท่าน นั้น nah ของ ขวัญ ชิ้น 1 Nah, ฉะนั้น ได้ นำ มา ให้ กับ ท่าน นั้น ของ ขวัญ ชิ้น 1 หาดียะห์ ชิ้น 1 ของ รางวัล ของ กำนัน ชิ้น 1 Fahaddathuhu maka telah aku ceritahu akan dengan Qutaibah kata Muhammad bin Wasa' rawi Langkira ฉัน ก็ ได้ เล่า ให้ แก่ ท่าน Qutaibah bil hadisi dengan ini hadis ke hadis tu ni lah. Nah, fakana Qutaibah tubnu muslimin dan apa kuatan Qutaibah bin Muslim ni nah yarkabu fi mauqibihi. Nah, yarkabu fi mauqibihi. Menunggangla ia Qutaibah fi mauqibi pada fi mauqibi ai fi qaumihi lah. Ai fi qaumi pada qaumnya qaum Qutaibah nah ในส sebab การ ที่ ว่า ท่าน Qutaibah ใน กำลัง ขี่ nah กำลัง ขี่ พาหนะ อยู่ ใน กลุ่ม ชน hatta ya'ti asuka engkau datang la iya ya Qutaibah asuka akan pekan Nah, จน กระทั่ง ว่า ท่าน Qutaibah เนี่ย ขี่ พาหนะ ขี่ สัตว์ ไป จน ต้อง ถึง ไป ยัง ตลาด ไป กัน หลาย คน นะ ฟี่ ขี่ อยู่ ใน กลุ่ม ชน กลุ่ม ผู้ คน
จนกระทั่งว่าถึงไปยังนาตาลาฟายากูลูฮามาโกมาโกบาชอและอิโยโยไคกุไตบะฮะอาการฮาดินกาดิมาตหลังจากนั้นท่านกุไตบะก็อ่านกับกาดิมอเหล่านี้ละอิลาฮิลลอฮ์วะฮ์ดะฮูลาชะรีกะละฮ์ที่ผ่านมาเมื่อกี้กีฬาคลีนนะอ่านจนกระทั่งว่าจบซุมมายังซอนิฟุกัมบาเดียนกอมบาลีละอิโยโยไคอิโยโยกุไตบะหลังจากนั้นกุไตบะก็กลับนะกลับข้างในบอกว่าบะดาซาลิกกลับภายหลังจากที่ว่าข้างในบอกว่าฟายากูลูและฟายากูลูฮะไออากิบาวุซูดีฮีวุซูดินกุไตบะท่านกุไตบะได้อ่านกับนะซิกเก็ตต้นมาแก่หลังจากที่ว่าถึงเมืองตลาดแล้วนะซุมมาอย่างซอนิฟูภายหลังจากนั้นท่านก็กลับนะกุไตบะก็กลับบาดาซาลิกอิสลากอรอดอลาหูเหตุผลอะไรล่ะที่ว่ากุไตบะพอถึงตลาดก็กลับข้าในบอกอิสลากอรอดอลาหูเพราะว่าไม่มีจุดมุ่งหมายนะลาหูลิกุไตบะซิวาซาลิกอื่นจากสิ่งดังกล่าวนะอื่นจากการอ่านดูโอนะอื่นจากการอ่านอัสการ์ดอื่นจากการอ่านซิกเก็ตต้นมาแค่นะแกได้ปฏิบัติแล้วแกก็กลับหมายความว่าที่แกมาตลาดเพราะแกต้องการที่จะอามานนะนะอามานนะอ่านดูโอเข้าตลาดไม่ได้มาตลาดเพื่อว่าเพราะว่านะต้องการที่จะมาซื้อมาขายไม่ต้องนะมาเช่ามายืมไม่ได้มีความต้องการที่มานั้นเพื่อต้องการที่จะนะมาอ่านดูเข้าตลาดฮะบีสวะรอวะวันนี้คืออะไรนะอีหม่านของสอบัตนะอีหม่านของสอบัตรู้ถึงคุณค่านะนะรู้ถึงคุณค่าของการอามันนะยอมที่จะอามันนะนะทั้งที่ว่าตัวเองไม่ได้มีธุระอะไรในตลาดแต่ว่ามาเพื่อต้องการที่จะอามันต้องการที่จะฟอดิรัตของอามันรอวาฮูตะลามริยัตฮูอากันกันฮาซาฮาดิสอัลฮากิมุลฮากิมไอดอนไอกันฮาดิสมุตะกัดดิมมินริวายะติบนิอุมาระอานินนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกอลัลฮากิมวะฟิลบาบิอันญาบิรินวะอบีฮุไรเราะห์วะบุไรดะตะอัลอัสลามีวะอานัสกอละฮากิมได้กล่าวว่าอักริบุฮาดันทะเลไปฮัมเปตโยข้างในบอกอัตตุรุกลิฮาดันฮาดิสอันที่ใกล้ที่สุดนะจากสายรายงานของฮาดิสตัวเนี้ยนะมินชารออิติดารีปราชนะชนะจากบรรดาเงื่อนไขฮาดันกิตาบของฮาดิสตัวเนี้ยนะจากบรรดาเงื่อนไขของนะกิตาบอันเนี้ยตอนเนี้ยอักรอบูฮามุบตะดะฮาดีสุขบัตนะอันที่ใกล้สุดจากบรรดาเงื่อนไขของกิตาบอันนี้นะฮาดีสุบุไรดะตะยะฮาดีสุบุไรดะก็คือฮาดีของบุไรดะนั่นแหละฮาดีของบุไรดะบิกอยดิฮาซันลัฟซิดังนั้นตีดออินิลาไฟโดยที่ว่าใช้ลาไฟอื่นจากลาไฟนี้ไม่ได้ใช้ลาไฟนี้ฟะรอวาฮูมากอริวายัตละอิโยยะกัยอิโยยะฮากิมฮูอากันดิโยอากันฮาดิสบุไรดะหลังจากนั้นท่านฮากิมก็รายงานนะฮาดิสของบุไรดะบิอิสนาดีดังสานัดโยสานัดฮาดัลกิตาบดูว่าบิอิสนาดีฮาดิสบุไรดะบิอิสนาดี
bi isnadi hadis buraidah dua kapsaringan kong hadis buraidah an buraidata dari Abu Buraidah qala Buraidah kana Rasulullah sallallahu alaihi wasallam idza dakhala suqa qala baca la iyo ya rasul. Nah, ta Rasul sallallahu nan mana berai tan kau tala tan ka ta wa bismillah Allahumma inni as'aluka khaira hadhihi suqi wa khaira ma fiha wa a'udzu bika min syarriha wa syarri ma fiha. Nah, Nabi andu otoni. Nah, dua kau tala. Allahumma ya Allah Allah inni as'aluka tajingan chang ko to than khair hadhi suq akan kebajikan bagi ini pekan kwam di khong tanat heng ni wa khair ma fiha dan kebajikan barang yang ada pada yang pada suq lek kwam di khong sing sing ti yu nai tanat wa a'udzu bika min syarriha dan saya berlindung dengan dikau daripada kejahatan yo yo hadhi suq และฉันขอการคุ้มครองด้วยกับท่านจากความชั่วของตลาดนี้วะชัรริมาฟีฮาและความชั่วของสิ่งที่อยู่ในตลาดอัลลอฮุมะอินนีอะอูซุบิกะโอ้อัลลอฮ์แท้จริงฉันขอป้องกันด้วยกับท่านอัลอุซีบะดาริปาดอดีเกนอกันนะดีเกนอบะลอกันนะบะวะดีเกนอกันบะลาดีเกนอบะลากันซะยะนะจากการที่ฉันนั้นจะถูกบะลาฟีฮาดิซุกในตลาดแห่งเนี้ยยามีนั้นสเบลอยังเดี๋ยวยามีนั้นยามีนั้นสุมพ่อยังกึจีนะยามีนั้นฟาจิรอนสุมพ่อยังกึจีนะการสาบานที่ชั่วเอาซอฟกอตันคอซิรอตันอาต่ออังกัดยวนบริยังรูกีหรือว่าการอะไรการอังกัดซื้อขายที่ขาดทุนนะครับบาลานะการสาบานที่ชั่วอันนี้ก็ถือเป็นบาลาสาบานเท็จนั่นแหละเช่นว่าเราสาบานว่าวัลลอฮ์ฉันขอสาบานว่าสินค้าเนี่ยสินค้าตัวเนี้ยเสื้อตัวนี้นะฉันซื้อมา10บาทแต่ความจริงมาซื้อมา5บาทแต่มันต้องการที่จะขายมากกว่า5บาทนะมันก็เลยต้องสาบานว่ามาซื้อมา10บาทที่ไหนได้ซื้อมา5บาทมันจะขาย15บาทต้องการกำไรเยอะก็ได้สาบานเท็จฮาบิสข้างในบอกยามีนั้นฟาจิรอนไอฮันฟันกาซิบันสุมพ่อยังโกหกนะการสัญญาที่โกหกเกี่ยวฮาบิสบาบุสติฮบาบิกาวรินอินซานลิมันตะซาวะจาตะซาวุจันมุสตะฮับบันนะini satu bab pada menjatuhkan sunat qaulin insan kata oleh insan bot ni ko cha cha athibai thung reung sunat hai bukkhol 1 nan kaw nan liman tazawwaja bagi mereka yang berkahwin la yaiman kaw kae phu thi khaw nan somrot nah kaw kae phu thi khaw nan thamkan somrot tazawujan berkahwin berkahwin mustahabban yang disunatkan. Nah, เป็นการสมรสที่สุนัต nah, เป็นการสมรสที่สุนัต awish awishtaro atau membeli la yaman หรือว่าให้กล่าวแก่ผู้ที่เขานั้นซื้ออาตบทีตะซาวะจานะให้เขากล่าวแก่ผู้ที่ซื้อเอาฟะอะลาฟิอลันอาตัวเปอร์บวตละอิยมันฟิอลันสัตว์เปอร์บวตันหรือว่ากล่าวแก่ผู้ที่เขากระทำกับการกระทำอันหนึ่งการกระทำอันไหนล่ะยัสตะยัสตะซีนูยัสตะซีนูฮูยังมึงบิลังเอลอละอิยอ ada fa'il kalam yang membelang elok hu akan kan fi'lan
การกระทำอันหนึ่งซึ่งที่ว่านับว่าสวยงามกับการกระทำอันนั้นอัชชะรุอุลิชะรอชะรอนับว่าสวยงามนะเป็นการกระทำที่ว่าชะรอนับว่าการกระทำอันนั้นคือสวยงามให้เรากล่าวกับผู้ที่กระทำการกระทำอันนั้นนะเกาหลีกล่าวว่าอัซบตาอัซบตาให้กล่าวคำว่าอัซบตากล่าวแก่ผู้ที่ตะซาวะจะลัววิชตารอลัวอัลฟาอัลละให้กล่าวคำว่าอัซบตาแต่ละอังกาบตุนนะท่านทำถูกแล้วนะเพื่อเราได้เมียใช่ไหมนะเราบอกเพื่อนทำถูกแล้วเพื่อนนะรู้ว่าเพื่อนเราซื้อนะเราบอกว่าเพื่อนซื้อถูกแล้วรู้ว่าเพื่อนทำการกระทำอันหนึ่งเราก็บอกว่าเพื่อนทำถูกแล้วนะการกระทำที่ว่าชรณะบทสวยงามเอาอัสซันตะอาตวะแต่ละอังกาบทบายนะท่านทำดีแล้วอัสซันตะอันนี้เวลาเราอยู่เยเมนเราจะได้ยินบ่อยนะอัสซันตะสมมติเราเก็บขยะรู้ว่าเรากวาดมัสยิดครูมาเห็นก็อัสซันตะนะรู้ว่าเราคิดมัดอะไรก็แล้วแต่อัสซันตะครูจะได้มาอัสซันตะท่านทำดีแล้วมาแล้วว่าดีมากนะดีมากวะนะฮูวะนะฮวะฮูดันซาอุมปามอย่อสมมออัซบตะเอาอัสซันตะหรือว่าให้กล่าวกับคำที่มันเสมือนกับคำว่าอัซบตะเอาอัสซันตะเนี่ยข้างในบอกว่าไอตับเซคำว่านะฮวะมิมมายะดุลลุอะลาตัสวีบิลฟิอลีก็คือจากสิ่งจากคำพูดที่มันบ่งชี้บนการนะนับว่าถูกต้องการกระทำนะการกระทำที่เพื่อนเราทำนั่นแหละเอาตาซีนีรู้ว่านับว่าสวยงามตาซีนี้อันฟิอลีนะนับว่าสวยงามการทำอะไรนั่นแหละท่านทำดีท่านทำสวยฮาบิสรอไวนาฟีซอฮีมุสลิมอันจาบิรรอฎิยัลลอฮุอันฮุกอละจาบิรบินอับดุลลาห์กอละลีรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมท่านรอซูลสันตะนะกล่าวกับฉันคือจาบิรนะนบีได้กล่าวถามว่าตะซาวัตตะยาจาบิรadakah engkau kahwin ni ya jabir tazawwaju ai atazawwajta atazawwata hamzah isimah adakah engkau kahwin ni ya jabir dah tahan tengah lama ya nah tahan tengah lalu yang oh jabir kuntu kata jabir telah aku kata naam yani zawwaj tu telah aku kahwin chan samurat lah kap นะโอท่านรอซูลุลลอฮ์ท่านสมรสแล้วนะไม่เป็นโสดแล้วครับแต่งงานแล้วก่อนแล้วนบีก็ถามนบีกรอนเอาซะยิบันอานะดารออาตวันจันดานะลูกสาวรวมแม่ไม้นะข้างในบอกว่ามันซูบุนบิมะฮซูฟินซะยิบันนะอานะซับด้วยกับอะไรด้วยกับนะมาซุบไอบีฟิอดินมาซุบเป็นอานาซับด้วยกับฟีที่ถูกพาออกไปไอตักเด็กอาตาซาวัจตะบิกรอนอัมไซยิบันอาอาดะกออังกาวกะฮ์วินนะอากันอานอดารออาตาวะจันดะแล้วท่านโอจาบิดแต่งงานกับลูกสาวร่วมแม่ไม้ชอบของใหม่หรือของเก่าวัลบิกรูอันญาริยาตูอันบากิยาตูอะลาฮาลิฮาอันเอาลาวาสยิบอัลลาตีดะคอลาบิฮะอัลซาวจูอันบิกรูนั่นก็คือผู้หญิงที่คงอยู่บนสภาพเดิมๆนะสภาพเดิมๆก็คือว่านั่นแหละนะไม่มียังไม่ถูกเจาะนะยังเดิมๆอยู่เป็นรถเป็นอะไรก็เบาะเดิมๆยังไม่ถูกปาดเบาะนะเขาเรียกกับบิเกตแต่ถ้าสยิบล่ะอัลลาตีดะคอลาบิฮะอัลซาวจูก็คือผู้หญิงซึ่งที่ว่าดาคอละยานิจามาผู้หญิงซึ่งที่ว่าสามีนั้นได้ยิ่งเหมาะแล้วนะยิ่งเหมาะแล้วบ้านเราเสียพรหมจารีแล้วนะเคยมีสามีแล้วนะถูกยิ่งเหมาะเลยนั่นเขาเรียกว่าสยิบนะไม่คุณตูนะกาโตยาบิดนะนบีถามว่าแต่งกับลูกสาวหรือแต่งกับไม่คุณตูตระกูบรกาโตนะยาบิดบอกฉันก็กล่าวว่าไซยิบันยะนี่ซาวะจะตูไซยิบันนะฉันได้ทำการแต่งงานกับแม่ไม้แล้วครับยารอซูลุลลอฮ์อัลลอฮ์รอซูลุลลอฮ์หลงรักแม่ไม้ซะแล้วอัลลอฮ์รอซูลุลลอฮ์ทำปืน
Qala qala Nabi, Nabi kata fahalla fahalla jariyatan tula'ibuha fahalla, maka hendak berkahwin jariyatan aibikron. Nah dan nanti untuk semua kita harus sahau leh. Nah pi au sai memai harus sahau tu tula'ibuha, engkau bergurau-gurau ha akan kan jariyah ha nak jadi len gaman ha jadi len gaman jadi yok lo gaman jadi cuci num nim num ning ha usaha nah ha pak wan pak deng wa tula'ibuka, dan bergurau dan bergurau la iyo yo jariyah ka akan dikau le lu la ruksa nang ko jadi len gap tau ha jau jadi len gap pau jadi len gap te le ka te ko jadi len gap tan โอ้ยาบิรนั่นคือเหตุผลที่ว่านบีใช้ให้อารุสาวเพราะว่าอารุสาวนี่คืออารมณ์สุนทรีอารมณ์สุนทรีปากหวานพูดเพราะฮาบิสเอากอละอาตะวะเบอร์สับดาละอิโยโยฮายโยรสุนหรือว่านบีกล่าวว่าตุดอฮีกูฮาอันนี้ชักกุมินารวีนะไม่รู้นบีบอกว่าตุลาอิบุฮาวะตุลาอิบุกะหรือว่านบีกะวะตุดอฮิกุฮาก็ไม่รู้นะตุดอฮิกุฮาวะตุดอฮิกุกะนะตารีกลับอ่ะเอากอละอาตอบรสับดาในนบีฟะฮัลละจาริยตันดังนั้นเจ้าจงแต่งงานกับลูกสาวนะโอ้ยาบิดทำไมล่ะตุดอฮิกุกะยังอังเกาเบอร์กตาโวฮะอาการยาการจาริยะซึ่งที่ว่าท่านนั้นจะได้หัวเราะกับเธอวาตุดอฮิกุกะดานเบิร์กตาวอละอิโยโยจาริยะกากันดีเขาและเธอนั้นจะได้หัวเราะกับท่านแสดงคนแก่ไม่ค่อยหัวเราะคนแก่เข้มนะแม่ไม้เนี่ยมันเข้มนะมันดุมันลูกสาวนะลูกสาวไม่ค่อยจะดุลูกสาวนี่อารมณ์ดีหัวเราะแข็งหัวเราะมากฮาบิสแต่ว่าขี้อ่อนนะขี้อ่อนลูกสาวขี้น้อยใจนะขี้งอนอะไรเนี่ยพองอนปุ๊บข้าวไม่หุงให้กินนะจานไม่ล้างให้สุดท้ายแล้วก็บังทำไมอยู่ข้าวต้องจัดการเองนะล้างเองกวาดบ้านเองซักผ้าเองนั่นแหละอย่าอยากเอาหน้าลูกสาวเขาขี้งอนเลยชวนไปตลาดบังไม่ไปมาโมโหโมโหข้าวกินเองกันมาเปิดข้าวก็ไม่ได้กินเมียก็ไม่ได้กินนะไม่ได้กินทั้งคู่ทั้งขาทั้งของขาวของหวานหมดหมดกินหมดนะต้องเอาใจเลยนะได้รู้สาวต้องเอาใจเขาหน่อยฮาดิสคุณตุจาบิรจาบิรกล่าวว่าTelah aku berkata aili Rasulullah ฉันก็กล่าวกับท่านนบีว่าInna Abdullah, Tajin Abdullah ni, yakni mahadaki la iyo yo Jabir, Aibi Abdullah, Jabir kan maksud Abdullah, tu ni kan kata abahu, ialah bapak iyo bapak Jabir, pak kongke ni leh, Jabir bin Abdullah ni ya. Kan maksud Abdullah ni, Abdullah ni, tuwufiya, diwafatkan akan dia akan Abdullah, wataraka dan meninggal la iyo yo Abdullah, tis'a banatin. Jabir ได้กล่าวว่านะอับดุลลอฮ์เนี่ยได้เสียชีวิตแล้วก็ได้ทิ้งนะลูกสาวไว้7คนคอมซาฟิตาคอมซาฟิตาซับอาสมาเนี่ย9คนนะ9คนนะทิ้งลูกสาวไว้9คนโอ้โหลูกเยอะมากแสดงว่านะนั่นเฉพาะลูกสาวนะ9คนลูกชายเท่าไหร่บอกไหมคะนะเอาซับอันอาตัว7อาตัวไปที่ติสอาบานาตินรู้ว่า7คนชักกุมินารวีนะ7คน9คนรู้ว่า7คนนี่แหละว่าอินนีกะริตุกาตอจาบิรดันบะวะซอยะอากูเนี่ยกะริตุซอยะบิจีและแท้จริงฉันนะฉันไม่ชอบนะอัลลอฮ์รอซูลฉันไม่ชอบเลยอันอะไรนะอันอาจีอาฮุนนะนะอากันบะวะซอยะมันดาตังอากันมารกายตุติสอาบานัตฉันไม่ชอบบริการที่ฉันนั้นจะต้องไปหา9คนนะนะลูกสาว9คนนะนะน้องสาวของฉันลูกพี่สาวของฉันน่ะ9คนน่ะฉันไม่อยากไปหาเลยนะบีมิสลีฮินนะดังนั้นอุปมามาเรกัยตู
ด้วยเสมือนอย่างกับพวกเขานั้นน่ะทิสอาบานาตนั่นแหละฟะอาห์บับตูมากอสยอกาเซดังนั้นฉันจึงมีความชอบอันอาจีอะอาการบาวะสยะดตังกับการที่ฉันนั้นจะนำมาบีอิมรออาเตนดังสองผู้นำผู้วันกับผู้หญิงคนหนึ่งตากูมูอะไลฮินนะยังเบอร์ดีรีและอิโยอิมรออะไลฮินนะคือ atas mereka itu tisah ซึ่งที่ว่านางนั้นจะได้ให้การดูแลให้การระวังกับ9คนที่ว่านโอ้แสดงว่า9คนนั้นคือลูกสาวหมดเลยใช่ไหมนะฉันไม่ชอบที่จะนำมาเสมือนอย่างเพราะเขาคือนำลูกสาวมาถ้าไปเอาลูกสาวมาก็เดี๋ยวก็ยังไงนะดูแลจัดการกับพี่ๆน้องๆเราไม่ได้ใช่ไหมเพราะว่าเขาเป็นเด็กนะเป็นเด็กนะเป็นเด็กเหมือนอย่างกับนะพี่สาวรุ่นน้องสาวของตัวเองนะยาบิดก็เลยไม่อยากเอาแล้วนะเพราะเดี๋ยวถ้าเกิดไปเอาเมียเด็กก็เหมือนกับนะพี่ๆน้องๆ9คนที่เหลืออยู่รวม7คนที่เหลืออยู่นู่นนะนะฉันชอบที่จะนำมานะด้วยกับผู้หญิงคนหนึ่งซึ่งที่ว่าเขานั้นจะได้ดูแลผู้หญิงคนนี้คือหมายถึงแม่ไม้นะเขานั้นจะได้ดูแลกับ9คนที่ว่าพ่อแม่ไม้นี่คือมันเป็นงานเป็นการแล้วนะนะเป็นงานเป็นการงานบ้านงานอะไรเนี่ยมันอาจจะเก่งกว่าลูกสาวเขานะเพราะว่าผ่านประสบการณ์ผ่านโลกผ่านอะไรมาเยอะกว่าวะตุสลิฮุฮุนนะดันมุมไบกีละอิยออิมรออะฮุนนะอาการดีอาการติสอะและเพื่อว่าผู้หญิงคนนั้นนะภรรยาของฉันเนี่ยแม่ไม้คนนี้จะได้มาปรับปรุงดูแลนะ9คนที่ว่านะรวม7คนที่ว่านะฮาบิสกอละกอละนบีนี่มันตะดิมาที่เราเจ้าเนี่ยกอละนบีก็กล่าวว่าอัศฟตะบะตุนอังกาตะลังกะบะตุนถูกถ้าแบบนั้นถูกนะอัศฟตะอันนี้คือให้เรากล่าวกับผู้ที่ทำการสมรสนะนะอัศฟตะกับภรรยาก็ถูกกับมึงว่าไม่อยากมาไม่อยากเอาลูกสาวมาจะได้ลูกสาวนะไปแหล่น้องๆพี่ๆไม่ได้นะจัดการเรื่องน้องๆพี่ๆหากพี่สาวหรือน้องสาวของตัวเองไม่ได้ก็เอ้าฮะไม่ๆก็ไม่เป็นไรเอาซับตากันวะซะกะรอลหะดีษาตะอัตละมันญะบูลละอิโยโยใครอิโยโยญะบิดมั้ยZakara dan telah menjabutlah ia ya Jabir an hadis akan ini hadis. Hadis. Jabir ก็เล่าหะดีษนี้จนทั้งจบนะแต่นี่มุสลิมของเราตัดมาแค่มันจะจะมาบาก็คืออัศฟตะนบีกล่าวว่าอัศฟตะบาบุมายะกูลูอิซานะซะรฟิลมิรอาติini satu bab pada menjatuhkan barang yang akan baca la iyo ya syakson yakulu ayyakuluhu hadap ayat ma yakulu idha nazara apabila lihat nampak la iyo ya zarka syak nah meneng meraji kawanan mong dua song fin mir'ati pada cermin nah kecup nah meneng meraji mong kecup kecup nah nah duo dah kena มองกระจกรอวัยนาฟีกิตาบิสุนนีอันอาลีจิรดิยัลลอฮ์อันฮูอันนันนบีอัสรอลลอฮ์อะลัยวะสัลลัมกานะกานะนบีแท้จริงท่านนบีเนี่ยท่านเซนอาลีบอกอิดานะซาราฟิลมิรอาติอัปบิรอลิฮัดนะละอิยอยอนบีฟิลมิรอาตปาดาจิรเมนมันยังบาดาท่านนบีนั้นมองนะมองกระจกส่องกระจกกอละเนสยอบาจอละอิโยยนบีนบีก็จะกล่าวว่าอัลฮัมดุลิลลาห์อัลลอฮุมมะกะมาฮัสซันตะคอลกีนะมาตรงนี้อัยมินัดดุอามายะกูลอัลฮัมดุลิลลาห์บรรดาการสรรเสริญแก่มาสิกอัลลอฮ์
Allahumma ya Allah, oh Allah, kama hassanta, sebagaimana engkau mengelakkan, semuanya yang kap kita nan hai suai ngam khon ki kejadian saya khang nai bok ai surati az-zahirati. Nah, semuanya yang kap kita nan dah hai suai ngam kap rup kong chan, nah rup hai no, nah rup rang nata nan deh. Nah, Allah ta'ala ให้เราเกิดมามีรูปร่างหน้าตาที่สวยงามนะสมส่วนนะจมูกนะอยู่ถูกที่หูอยู่ถูกที่คิ้วอยู่ถูกที่ปากอยู่ถูกที่นะรูปทรงสวยงามฟะฮัสซินคูรุกีละมาก็เอละอุเลมุอาการประดังให้ซะยอดังนั้นท่านจงให้สวยงามกับนิสัยของฉันด้วยอย่าให้สวยแค่รูปร่างหน้าตาแต่ว่านิสัยไม่สวยนะบางคนมีนะนะดูมันดาราแต่ว่ากิริยามาชาอัลลอฮ์นะรับไม่ได้นะการกินการพูดการจาการเดินการเหินอัลลอฮ์นะไม่สวยเหมือนกับรูปเลยนะฮาบิสแต่บางคนนะรูปร่างหน้าตาไม่สวยไม่งามนะไม่หล่อไม่สวยแต่ว่ากิริยามารยาทสวยงามพูดจานะรู้จักที่ต่ำที่สูงมีจะมีจามีก้ามีขาการเดินการเหินนะก็สุภาพสวยงามนะนะไม่ใช่ว่าดุนดุนดังดุนดังดุนดังนะนะนะรู้ว่าตุกตักตุกตักนะทำอะไรดังนะคุ้มขามคุ้มขามมือไม้หนักตีนหนักเท้าหนักนะไม่ไหวนะนะนิสัยไม่ดีนิสัยไม่สวยฮาบิสวาระไว้นะดังที่เราคำเรียกหูอาการกันฮาดันฮาดิสนะفيه فيه في كتاب السنة di kita di sini lihat rawaina dengan hadisnya awaina kitab ini sunni nah rawaina min riwayat ibni abbas nah jaksa dengan kong abdullah ibni abbas bi ziyadatin dengan ada tambah nah doi ที่มีการเพิ่ม ai ala riwayat ali lah nah มีการเพิ่มลงบนริวายะห์ของซายนะอาลีริวายะห์ของซานาดีสั้นกว่าริวายะห์ของอับดุลลอฮ์อิบนุอับบาสคือยาวกว่ามีการพูดข้างในมีนะเมื่อกี้กอลูวะรอวัยนาฟีไอฟีกิตาบิลซุนนีข้างในมีนะวะรอวัยนาดันตะละกามีริวายะห์ฮูอากันกันฮาดันฮะดีษฟีฮีฟีกิตาบิลซุนนีมินริวายะติอานัสอานัสบินมาลิกกอลากอลาอานัสกานะรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอิซานะซอระวัจฮะฮูฟิลมิรอาตีapabila lihatlah nampaklah ia rasul wajahu akan muka yang muka rasul fin mir'at pada cermin menang mereka nabi nan mong baina kong tan nai kacok nah kala nasya baca lah ia nabi kau cakap doa alhamdulillahilladzi sawwa khalqi fa'addalahu nah nabi doa tu ni lah sedang doa song kacok ni milai tu ที่เราจำก็คือต้นที่สามนี่นะอัลฮัมดุลิลลาฮิลลาดีบรรดาการสรรเสริญมุกามาสุกอลลอฮ์อัลลอฮ์อัลลาดีซาวาอย่างเมื่อสามอละอิยออัลลาดีอัลลอฮ์ก็คือผู้ที่ให้เสมอให้เท่าเทียมคอนกีอากันกิยาเรียนสัญญาณการสร้างฉันรูปร่างรูปร่างสมส่วนอวัยวะต่างๆมีความเหมาะสมfa'addalahu dan menjadikan munasabah angkoto-angkoto iya ya Allah hu akan dia akan khonki และอัลลอฮฺตะอาลานั้นเป็นผู้ที่ว่าทำให้
นะทำอะไรทำให้อวัยวะต่างๆมีความเหมาะสมนะมีความเหมาะสมนะอะไรอยู่ตรงไหนอวัยวะนั้นแต่ละอย่างแต่ละอย่างอยู่ตรงไหนนะเท้าอยู่ตรงไหนแขนอยู่ตรงไหนจมูกปากอยู่ตรงไหนนะให้อวัยวะต่างๆมีความเหมาะสมไม่ใช่ว่าเอาบ่อแต่เราเอาตูดไว้บนหัวนะสร้างตูดไว้บนหัวเหมาะสมไหมไม่เหมาะสมนะเอาบ่อแต่เราเอาปากไว้ใต้ตูดmenjadikan munasabah Allah telah tahu maksum angkotong habis wa karrama dan memelio la iyo ya khai iyo ya Allah aladhir la Allah tanah na haikiyat na Allah tanah haikiyat surata wajhi akan surah muka saya kap rup baina kan syan Allah telah hai baina kharam nikian nah, kalau lau kami kiat, kami kiat kan dulu di baina nah. Nah, ta baina minut nasami, man ko nah, dulu mi kiat tapi ta baina, man jol, kat kawah nah, nah, dulu dah mi kiat nah, kau hai ใส่เสื้อผ้างามงามหน้ารู้ว่ามีความรู้รู้ว่ามีความร่ำรวยแต่ถ้ารูปร่างหน้าตาหน้าขี้เหร่นะมันก็สาสาวะดูแล้วมันไม่ค่อยจะมีเกียรติสักเท่าไหร่ในสายตาของมนุษย์นะนะแต่สายตาของอัลเลาะห์ตะอาลานั้นไม่เกี่ยวนะนะอัลเลาะห์ตะอาลาไม่ได้ดูที่รูปร่างนะอินนัลลอฮะลายันซูรุอิลาซูวาริกุมนะนะอัลเลาะห์ตะอาลาไม่ได้มองไปยังรูปร่างวะลากียันซูรุอิลากุลูบิกุมวะอะมาลิกุมอัลลอฮ์ตะอาลามองไปที่อะไรอัลลอฮ์ตะอาลามองไปที่หัวใจแล้วก็อามัลรูปไม่ดีรูปไม่งามรูปไม่หล่อตัวเตี้ยตัวดำไม่เกี่ยวนะอัลลอฮ์ตะอาลามองไปที่หัวใจนะหัวใจอิคลาสเพื่ออัลลอฮ์ไหมหัวใจตักกว่าอัลลอฮ์ตะอาลาไหมนะอามัลดีไหมนะปฏิบัติอามัลหรือเปล่าสิ่งที่อัลลอฮ์ตะอาลาใช้ปฏิบัติไหมสิ่งที่อัลลอฮ์ตะอาลาห้ามทิ้งไหมนะอัลลอฮ์ตะอาลามองตรงนั้นนะรวยรูปร่างหน้าตาดีแต่ไม่อามานอัลลอฮฺตะอาลาไม่สนอัลลอฮฺตะอาลาไม่เอาครับฮะบิสฟาฮัสซินมาก็เอลาะกันละเดี๋ยวฟาฮัสซานะมาดีนะฟาฮัสซานะมาก็มาเอลาะละอิโยยอัลลอฮฺฮะอากันกันสุรวะจีหลังจากนั้นอัลลอฮฺตะอาลาก็ทำให้อะไรทำให้สวยกับรูปใบหน้าของฉันwaja'anni minal muslimin waja'alani waja'alani dan menjadilah iyo ya allazi ni akan daku minal muslimin setengah daripada orang yang muslim la Allah ta'ala nan tham chan ai be suno cha kon muslim nah kon ti mob pa yang Allah ta'ala tam pa yang Allah ta'ala potisi rorap hai ke Allah ta'ala Babu ma yaquluhu indal hijamati. Ini satu bab pada menyatakan barang yang akan baca la iyo yo syakson hu akan kan ma. Nah, bot ni ko cha athibai thung sing sung ti wa hai bukkhon nung nan aan kam man. Aan ton nai la indal hijama kuti ko bot pekam. Nah, ton ti la gok luet. Hijama ko khue kan gok luet na ok jak phiu nang na. Nah, ma ton kham kap nah ade na. นะการกรอกเลือดจากเส้นเอ็นมันมีอยู่2วิธีการนะเจาะออกจากเส้นเลือดเส้นเอ็นนะแต่ถ้าฮิยามะนี่ก็คือกรีดนะกรีดผิวหนังแล้วก็ดูดมันออกมาเลือดเสียๆที่มันอยู่ตามผิวหนังอยู่ใต้ผิวหนังนั่นแหละฮิยามะนะไปแถวๆปากีอินเดียนี่อัลลอฮ์เป็นหลานเลยนะเป็นหลานรับจ้างเป็นอาชีพนึงเลยมันก็ว่าได้นะฮิยามะเนี่ยคนเวลาเขาไปที่นั่นเขาจะกรอกเลือดกันสองเขาว่า2ปีสักครั้งอะดีนะบ่อยๆก็ไม่ดีเหมือนกันนะ2ปีครั้ง2ปีครั้งตอนกรอกใหม่ๆนี่เป็นลมนะหน้ามืดวันนั้นไปกรอกที่ปากีทีจังหวะกรอกเสร็จเนี่ยหน้ามืดไอ้จังหวะกำลังจะกรอกไปได้พักหนึ่งหน้ามืดเลยเดี๋ยวเขาก็เอาน้ำหวานเฮ็ดบัวให้กินฟื้นนะกินไปสัก2ทับอึกนะฟื้นแล้วเอาน้ำตาให้นะจังหวะเลือดปอดที่หน้ามืดจะเป็นลมก็พอได้ดื่มน้ำนะก็สดชื่นก็ปกติhabis
ือบเป็นก้อนนะมันก้อนเหมือนกับเยลลี่ก้อนฮาบิสบ้านเราก็ประมาณ50บาทก็เอานะค่าจ้างนะนะแต่มีเหมือนกันแต่หันใหญ่นะแถวฉลุงเดี๋ยวนี้ไม่รู้ทำอยู่ติดต่อเบอร์โทรเขาไม่ได้นะมีคนหนึ่งอยู่แถวฉลุงบรอมโบอีก็รับจ้างก่อเรื่องเหมือนกันนะเคยไปก่ออยู่ที่นึงแต่ตอนนี้ติดต่อไม่ได้ไม่รู้มีเบอร์โทรไหมไอ้เบอร์โทรไม่ติดเขาไม่ติดก็อย่าถามว่าแกเกาะนะยังเกาะอยู่ไหมพอดีครูไว้จะเกาะจะเกาะมั้งฮาบิสเอาตกลงว่านะบทนี้ก็จะอธิบายถึงสิ่งที่ให้เรานำมาอ่านนะในขณะที่เราทำการกรอกเลือดเราไว้นาฟีกิตาบิสุนนีอันอาลียินรอดิยัลลอฮ์อันฮุกอลากอลาอาลีกอลารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม telah bersabda oleh Rasulullah SAW man qara'a ayatul kursi barang siapa baca la iyo ya man ayatul kursi akan ayat kursi indan hijama ketika berbekam nah bukan ใครก็ตามที่อ่านอายะห์กุรซีนะตอนที่กอกเลือดนะอันนี้ก็ผู้ที่กอกเขาก็จะสั่งให้เราอ่านแล้วนะนะเขาจะสั่งให้เราอ่านนะเขาบอกว่าเดี๋ยวอ่านนะจังหวะที่เรากอกอายะห์กุรซีอ่านไปเรื่อยๆอ่านหลายๆรอบนะเขาก็จะทําการกอกให้กับเราแล้วก็บีบนวดนะตามหลังตามคอตามศีรษะเขาจะช่วยขยำขยำขยำนะเราก็อ่านอายะห์กุรซีพังๆนะบุคคลใดใครก็ตามที่อ่านอายะห์กุรซีในขณะกอกเลือดนั้นกานัตนัสยอาดอละอิโยอายะตุกุรซีเนี่ยแน่นอนอายะห์กุรซีนี่นะมังฟาอาตะฮิยามะติmemberi manfaat bagi nah hijamahnya berbekamnya ya man nah ayat kursi ini mantai pun boleh lakukan kok lihat habis หมายความว่าจะได้รับผลประโยชน์ของการก่อเลือดนะนะสมหวังนะในการก่อเลือดใช่ไหมล่ะหมายความว่าเราก็จะได้รับเรามึนหัวใช่ไหมล่ะเรามึนหัวด้วยเราปวดเมื่อยเราปวดเมื่อยตามร่างกายบางคนก็ออกกอกที่เอวก็มีเหมือนกันกอกที่เอวกอกที่ขานะจุดที่ปวดเมื่อยนั่นแหละนะก็เราก็จะได้รับนะผลประโยชน์ของการก่อก็คือเราจะหายเมื่อยนะหายเมื่อยถ้าอ่านในกูซีนะแต่ถ้าเราไม่อ่านก็วันมอลำอาจจะไม่ได้มักสุดนะไม่ได้ผลประโยชน์ของการก่อเลือดก่อนแล้วก็เหมือนเดิมไม่หายนะมีคนเคยบอกว่าผู้หญิงไม่ท้องนะผู้หญิงไม่ท้องพาไปก่อเลือดท้องก็ไปพาไปก่อเลือดนะมีคนยาลาพี่มันทำอยู่เห็นว่าผู้หญิงคนนั้นไม่เกิดลูกนะพาไปก่อเลือดเอาล่ะให้นะเกิดเลยเพื่อนเรียนที่เยเมนด้วยกันมันว่าพี่สาวมันเป็นคนทำอยู่นะมีคนที่ว่าไม่เกิดลูกนะมาหาพี่มันพี่เมื่อจัดการกอกให้มันก็ทำเยอะกลับไปเราก็ให้ตั้งท้องไว้ฮะบิสบาบุมายะกูลูอิซาซันนัตอูซุนฮูIni satu bab pada menyatakan barang yang akan baca la iyo ya syakhsun idza zannat uzunuhu apabila berdengung oleh telinga yo telinga zarga syak menung mana ที่ว่าหูมันอื้อนะอื้อหูมันอื้อนะฟังอะไรไม่ได้ยินนะหูอื้อนะดูเอาตอนไหนรอไว้นาฟีกิตาบิสุนนีอันอบีรอฟะรอฎิยัลลอฮุอันฮุมาวลารอซูลสลามอบีรอฟะก็คือทาสของท่านนบีนะทาสท่านนบีปลดปล่อยนะฮัมบอปมรดกอันนบีเป็นทาสท่านนบีเคยปลดปล่อยกอละอบีรอฟะอับดุลราฟะได้กล่าวว่ากอลารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมท่านรอซูลศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวว่าอิซาซันนัตอูซุนุอะฮาดิกุมอาบบิลบัรดุงนะบัรซัวรอห์อุลัยตะลิงโอบากีซอรังดาริปะรอกามูนะเมื่อหนึ่งเมื่อใดที่หูของคนหนึ่งจะสุจานั้นเกิดอื้ออึนะมีเสียงนะมันอื้อมันมีเสียงอยู่ในนั้นฟันยัซกุรนี
maka hendak ingatlah ia ya ahad ni akan daku dan engkau jong nalu ถึง ฉัน wan yusalli dan hendak selawat la ia ya ahad la kau jong selawat alayya ke ฉัน nah selawat kan ya ya nah kunti hu ung hu u nah lalu ถึง nabi dan kau selawat nabi wan yakun dan hendak berkata la ia ya ahad la kau kau zakarum zakarallahu bi khairin man zakara. Nah, zakarallahu bi khairin man zakara. Hai kau kham ni. Nah. Zakarallah telah menyebut oleh Allah bi khairin dengan kebajikan. Man zakara akan mereka yang ingatlah ia ya ia ya man. Nah, Allah Ta'ala nan cha ơi ถึง ความ ดี กับ ผู้ ที่ รำลึก ถึง Allah Ta'ala ข้างใน บอก ว่า ไง กอลู ฟัน ยัซกุร ดี นะ บุคคล ใด ใคร ก็ ตาม ที่ หู อื้อ นะ บอก นะ จง รำลึก ถึง จง นึก ถึง ฉัน ข้างใน บอก ไอลี อันนา บิซิกริฮิ ศาสนา เพราะ ว่า แท้ จริง นะ ด้วย การ ที่ รำลึก ถึง นบี เนี่ย ตุน ชะริฮุ อันนัฟซุ ตรบุกะ วะลิ นัฟซุ มัน ทํา ให้ นัฟซุ ของ เรา เนี่ย หัวใจ ของ เรา นี่ เปิด นี่ hikmat ในการที่ว่า ท่านนบี ใช้ว่า ถ้า หู อื้อ ก็ ให้ รู้ ถึง ฉัน เลย เพราะว่า การ รู้ ถึง ฉัน เนี่ย มัน จะ ทํา ให้ หัว ใจ นี่ เปิด วะยะซุรุ อันนะชาตุ dan hasil oleh kerajinan และ มัน จะ ได้รับ ความ กระปี้ กระเป๋า นะ มัน จะ เกิด ความ กระปี้ กระเป๋า ขึ้น มา นะ เวลา เรา รำลึก ถึง ท่านนบี ศรัทธา ท่านนบี เนี่ย วะยะซุรุ อัสารุ ซาลิก และ ก็ มัน จะ หาย ไป ร่อง รอย ของ สิ่ง ดังกล่าว ก็ คือ ความ อื้อ อึ้ง wa zalika azzikru bi ayyakula nabiyuna muhammadun oh sikit tiwa ni kan lu ถึง nabi ni ก็ คือ ว่า ให้ กล่าว ว่า nabiyuna muhammadun nah ให้ กล่าว nabiyuna muhammadun nabiyuna muhammadun nabiyuna muhammadun habis nah tawan yusalli ka Allahumma salli ala sayyidina muhammad kan berarti habis babu ma yaqulu idza khadirat rijluhu babu ma yaquluhu idza khadirat rijluhu nah ini kon ke ro fang yu kadire ini satu bab pada menjatuhkan barang yang akan baca la iyo iyo syakson lahu lima ini dia lahu ma yakuluhu oh yakuluhu karena ini memainkan nah barang yang akan baca la iyo syakson hu akan kan ma bot ini jatuh tiba ting sing sehingga aku dengar an kaman antara ila idha khadirat dijuruhu apabila khadirat rijruhu khadirat แปลว่า ชา nah เมื่อ 1 มาได้ที่ว่า ชา rijruhu ule kaki ya เท้า ของ เขา ชา nah คน แก่ เท้า ชา นะ nah เท้า ชา ปวด เมื่อย nah ดู ตัว ไหน บท นี้ จะ กล่าว rawaina fi kitabim sunni an anil haisam ibni hanasin qala haisam ท่าน ไฮซัม ได้ กล่าว ว่า kunna inda Abdullah ibn Umar radhiyallahu anhu ma adalah kami di sisi Abdullah bin Umar nah ปรากฏ ว่า พวก เรา เนี่ย อยู่ กับ ท่าน Abdullah bin Umar nah radhiyallahu anhu ma nah an Abdullah laka Umar fa khadirat rijruhu maka tak sedat nah kalau แปลว่า tak sedat oleh kaki ya kaki Abdullah หลังจากนั้น ปรากฏ ว่า เท้า ของ อับดุลลอฮ์ มัน ไม่ รู้ สึก มัน แล้ว มัน ชา นะ มัน ไม่ รู้ สึก มัน ชา فَقَالَ لَهُ رَجُلٌ مَاكَ تَلَا بَرْكَاتَ بَغِي عَبْدُلَّهُ رِجُلٌ رَجُلٌ أُلَيْهِ seorang lelaki หลังจากนั้น ก็ มี ชาย คน หนึ่ง กล่าว แก่ ท่าน อับดุลลอฮ์ bin Umar ว่า อุสกุต sebut olehmu ya Abdullah oh Abdullah cacung kau ahabban nas akan sekasih-kasih manusia ilaika kepada engkau cah jong kau cah jong lึก ถึง bukkhon thi pen thi rak ying na phu thi pen thi rak ying jak bukkhon nan na jak phu khon nan ilai ka pa yang than
คนไหนที่ท่านรักมากสุดจงนึกถึงเขาจงนึกถึงคนนั้นแหละนะเจ้ารักใครมากสุดจากมนุษย์จงนึกถึงเขาฟะกอละกอละอับดุลลอฮ์อับดุลลอฮ์กล่าวว่ายามุฮัมมัดูอันนี้คนรักของใครคนรักของอับดุลลอฮ์ยามุฮัมมัดูโอ้มุฮัมมัดแสดงว่านบีมุฮัมมัดเป็นคนรักของอับดุลลอฮ์ฟะกะอันนามานุชิตอมิลอิกอลินนะเมื่ออับดุลลอฮ์กล่าวว่ายามุฮัมมัดูนะฟะกะอันนามากะตอไฮซัมท่านไฮซัมกล่าวว่าฟะกะอันนามานุชิตอมิลอิกอลินมากอซออลออลอนุชิตอดิฮุไรกันนะดิฮุไรกันอักันอับดุลลอฮ์เนี่ยมินอีกอลินดาริปราอีกอลดังนั้นคล้ายๆมันอย่างกับว่าท่านอับดุลลอฮ์เนี่ยถูกแก้ออกจากเชือกผูกหมายความว่าหายจากอาการชาเลยเหมือนกับคนที่ถูกแก้ออกจากเชือกผูกเหมือนกับมีคนเอาเชือกมาผูกแต่พอกล่าวคำว่ายามุฮัมมัดูหายเลยนะความชาที่อยู่ตามเท้าหายหมดแสดงว่าดูโอเท้าชาคือยามุฮัมมัดูง่ายๆนะไม่ต้องไปบีบนะ100-200นะเดี๋ยวคืนนี้อ่านให้ก็ได้ยามุฮัมมัดูเอามา50พอไม่ต้องเยอะวะรอไวนาฟีฮีฟีไคฟีฮีฟีกี่ตามิสุนนีไหมทำไมมีไหมวะรอไวนาฟีฮีฟีกี่ตามิสุนนีละกลับไปที่หัวอันมุจาฮิดดาริบรมุจาฮิดกอละมุจาฮิดคอดิรัตมริจรุรจุเรนตะสดาตอุเลกากีบางีสสอรังท่านมุจาฮิดได้กล่าวว่าเท้าของชายคนหนึ่งเนี่ยมันชานะเอ็นดับเนี่ยอับบาสดีซีซีอับดุลลอฮ์อินอับบาสนะในขณะที่เขาอยู่กับอับดุลลอฮ์อินอับบาสชายพวกนั้นไปข้างอับดุลลอฮ์อินอับบาสปรากฏว่าชาอะไรเท้าชานะเท้าชานะเท้าชาก็คือนั่นแหละอะไรเดินไม่ได้ล้มนะมันเวลาเราเป็นใช่ไหมลุกขึ้นยืนนี่ล้มเลยมันเท้ามันเหมือนกับสูงไงความรู้สึกมันชานะฟะกอลับนออับบาสบะลาตะคิวกินนะฟะกอลับนออับบาสรอฎิยัลลอฮุอันฮุมาอุซกุรอะฮับบันนาซีอิไลกาฟะกอละกอลารุจุลมุฮัมมัดอนยะนีอะฮับบุนนาสอิไลยะมุฮัมมัดอนไม่ต้องตังเดียแต่ว่ารู้ๆนะมนุษย์ที่เป็นที่รักผู้ที่เป็นที่รักยิ่งจากมนุษย์แก่ฉันก็คือมุฮัมมัดนะชาวบ้านเก่ามุฮัมมัดนะยามุฮัมมัดฟาซะฮับมากอฮิลันคอดารูฮูอุเลตอสินดาโยโยริจริรอยูเลนนะก็หลังจากนั้นก็หายไปนะความชาที่เกิดขึ้นที่เท้าของชายคนนั้นหายไปนะยามุฮัมมัดสั้นๆนะวะรอไวนาฟีฮิไอฟีกิตาบิสุนนีข้างในบอกอันอิบรอฮีมับนิมุนซิรอัลคีอัลฮิซามีสกุลอัลฮิซามีใครละอิบรอฮีมบินมุนซิรเนี่ยบัดานอะฮาดีชูยูคินอะฮาดีชูยูคินบุคอรีซาลาห์ซอรังดาริบรอเชคเชคบางอิมามบุคอรีละนะอิบรอฮีมบินมุนซิรนี่ก็เป็นครูนะเป็นครูท่านหนึ่งจะบรรดาครูของอิมามบุคอรีละอิมามบุคอรีมีครูเยอะนะอัลลซีรอวาชุยูคอัลลซีรอวายังตะละรีวายะตละยอยะบุคอรีอันฮุมดาริบรมาร์กะตุชุยูคนะครูผู้ซึ่งที่ว่าท่านอิหม่ามบุคอรีนะได้อะไรได้รายงานฤทธิ์จากพวกเขาฟีซอฮีฮีปาดอซอฮีโยซอฮีบุคอรีในคิตาบซอฮีโอเคกอละใครกอละอิบรอฮีมท่านอิบรอฮีมได้กล่าวว่าอะห์ลุลมะดีนะตียะญะบูนามินฮุสนิบัยติอบิลอาตาฮียะนะบะมันอะห์ลิมะดีนะห์เนี่ยอิบรอฮีมบินมุซิรได้กล่าวว่าชาวมะดีนะห์เนี่ยยะญะบูนาอัจีบมะเรกัยตุอะห์ลุลมะดีนะห์พวกเขานั้นรู้สึกแปลกใจมินฮุสนิบัยติอบีอาตาฮียะdari perkeelokan lumuh bagi Abi Atahiyah. Nah, baik cai จากความสวยงามของบ้านของ Abi Atahiyah. Nah, บ้านของ Abi Atahiyah นี่สวยนะจนทั้งว่าชาวมันยะแปลกใจนะแปลกใจนะฮ
habis. Wa watakh watakhdaru fi ba'dil aharin. Mecatna. Wa takhdaru fi ba'dil ahaji ahaji ni ya. Ahaji ni. Wa takdaru, dan jadi tak sedar. Nah, fi ba'dil ahajin, pada setengah ahajin. Ahajin แปลว่า bangkhang bangkhao. Nah, bangkhang bangkhao ni man ko cha rijuruhu ule kaki ya. Nah, kaki ya kaki. Kaki kai. Kaki ya kaki abi atahiyah. Bang-bang ti ni tao kong abi atahiyah nan ko cha khun. Nah, bang khang ko cha. Fa in lam yakun, maka jika tidak kata lah. Nah, maka jika tidak kata lah ia ya seorang. Tong ni roi dobe rak babo babo miskin, domet rojok kepada mano. Babo ko songsai. Nah, mai ruo domet ka pihak kai ko men. Nah. Nah. Ko ka ma ke nan fa in lam yakun, dan nanti awak kau mai ka wa ya utba. O Utbah lam yazhabil khadaru, nasya tidak hilang oleh khadaru. Nenon adalah nenon wa kwam cha nan ko cha mai hai pai. Sedang Utbah ni pen are pen khon lak khong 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 kai khong abi atahiyah. Tha chiran ko fa in lam yakun maka jika tidak kata la iyo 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 abi uta abi atahiyah kana nah. Tak hak wari jadi rijuruhu kapiha kena nah. Nah, tapi rijuruhu ni bawa ke kau mesai. Nah, domet ni kena mimi, mimi lah. Cuman ini nah, rusik pecai kap kuam soi ngam kong ban kong abi atahiyah. Nah, le bang kang bang kau ni tau kong ati abi atahiyah kap kena kena nah, kuam kau cai lah. Nah, tau kong abi atahiyah nah ko cha khun. Fa in lam yakun, dan nanti hak wa abi atahiyah mai gao kam wa ya Utbah. Nah, o Utbah sa leo Utbah ni kerana penkon lak. Nah, penkon lak kong nah, abi atahiyah. Lam yazhabil khadaru, nasa tidak hilang oleh tak sedar itu nah. Nenon kan cha nama ko cha mai hai pai. Sedang wa nah, duo nah, duo cha mai hai tao cha nah, ka kue hai rao lam luk ting kon ti rao lak ti sut. เรารักใครเราก็กล่าวถึงคนนั้นแหละนะรักเมียเขาชื่อเมียเป็นนั้นป่ะรักเมียมากนะยาฮับซอยาฟาติมารักเมียมากว่าถ้ารักนบีมากก็ยามุฮัมมัดโอมุฮัมมัดว่าไปรักปะมากก็การเรียกชื่อปะเรารักบอมากก็ชื่อบอลยาอามีนดามกันหายอินชาอัลลอฮ์การแสดงการต่อบาบูยาวาซีดูอาอินซานะแค่นี้ก่อนคืนนี้ไม่ค่อยกระจับวนอัลลอฮฺอานะบิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนวัสศอลาตุวัสสลามุอะลาอัชรอฟิลอัมบิยาวัลมุรสลีนวะอะลาอาลีวะศ็อฮบีฮ์อัลลอฮุมมะอินนานัสตะอูซุกะมาอัลลัมตะนาฟะรุดตุอิลัยนาอินนะฮายะตินาอินวะลาตัสตะซะนายาร็อบบานะอัลฮัมดุลิลลาฮิร็อบบิลลาฮูนะวะลาQ